আসসালামু আলাইকুম ভিউয়ার্স। তো আজকে আমরা তালতলার উদ্দেশ্যে রওনা দিছি, তালতলা বড় মসজিদর ওখানো যাইমু। তো আমরা বর্তমানে নৌকার ঘাটো আই গেছি, ওখান থাকি মাল আনলোড করিয়া নৌকাত লোড করা অইবো। আর দুইটা নৌকা লইয়া সম্ভবত আমরা রওনা দিমু সারায়। তো আপনারা আমরার লগে দোয়া করবা আর দেখতে থাকবা আমরার ভিডিও লাস্ট পর্যন্ত। বর্তমানে রওনা দিলাইছি আমরা, বুঝছইন না নি? এখন বর্তমানে পুরা পানির মাঝখানো, নিচে অইবো গলা পানি। আর দুখান নৌকা লইছি, পিছে আরেক নৌকা আপনারা দেখতে পাইতরা, ও সাইডো। তে লুকমান, তুমার নাও চড়িয়া কিলা অনুভূতি লাগে? ডরারায় না কিলা? আমার ডরও করে না, সাফ মাত যা। ডর করে না, এমনে থুড়া থুড়া ভয় লাগে। কিচ্ছু লাগে না, আমার ভালো ডর করে আর। মাল তো ইনশাআল্লাহ জাগাত গিয়া পৌঁছাইমু, সব মানষে পাইবা। ইনশাআল্লাহ। ইনশাআল্লাহ। আর তালতলা হাওরর পানি। আস্তে দিয়ে, নৌকা উল্টিব। লা ইলাহা ইল্লাল্লাহ। পানি ফারা আইনো, পানি ফারা। হ্যাঁ, সাইডটা দিলাইছে ভাই, চলো। আমরা বরাক কণ্ঠ ইউটিউব চ্যানেল পক্ষ থাকি দিব। একটা এনজিও, তাইন নিজর ব্যক্তিগত হিসাবে সাহায্য। এটা কোনো সরকারি না। এটা সরকারি রিলিফ নায়। আমরা নাটক বানাই, নাটকর পক্ষ থাকি। আমরার লুকমানে কয় হে ডরায় না, কিন্তু কত অইলে বাদে বাদে দুরুদ শরীফ পড়ে আর জিকির করে, নাওয়ে থুড়া লড়িতেও। নাও চড়তে চড়তে, নাও চড়ার উড়া মাইবার মোটামুটি মিটি গেছে। আচ্ছা। আইজ এক সপ্তাহ থাকি খালি কন্টিনিউ নাও চড়িয়ার, একদিন 4, 5, 6 ঘন্টা। এখন আমরা আই গেছি মোটামুটি তালতলার, কোন জায়গা দাদা? ও তালতলা, ও বড় মসজিদ সামনে। ও বড় মসজিদর ওয়াল দেখো। বড় মসজিদর ধারো। তো মোটামুটি আমরা এখন কিছু মানুষর কয়েক পরিবারও দিয়া আইছি, আরো কয়েক পরিবারও দিয়ার। আপনারা আমরার লগে থাকবা, আর বিদেশ থাকি যেটা ভাইয়াইন্তে সহযোগিতা করতা, আপনারা যেটা দেখউক্কা পানি উনি ওটা, আমরা কোন কোন জায়গা নিয়া দিয়ার, এটা আপনাদের দেখা দরকার। এখনো অসংখ্য পরিবার বাকি রইছইন, প্রায় বিভিন্ন জায়গা থাকি আমরারে কল করতা, আমরা সম্ভব অর না সব জায়গাত পৌঁছার, আর কিছু তো বুঝাই জিনিস কিনা সম্ভব অর না। আপনারা যেগুলো বাকি রইছইন আরো সহযোগিতা করইন যদি, আমরা আরো বিভিন্ন জায়গায় যাইমু। আমরা যত সময় জান আছে, অত সময় আমরা চেষ্টা করমু মানুষর বাড়ি বাড়ি পৌঁছার। আমরা অলসতা করতাম না, আর আপনারা দোয়া করো আমরা সুস্থ থাকতাম, বেমার অইলে তো যাইতাম পারতাম না। আর বর্তমানে আমরা গাড়ির রোডর উপরে, ইবায়দি গাড়ি চালাইয়া আমরা যাই, যেটুকু পানি থাকে না। বর্তমানে ইনো বুক পানি অইবো। ওই, গলা পানি, গলা পানি। গলা পানি অইবো বর্তমানে। সকল মানষে কিলা কষ্ট কররা, চাইরো বায়দি পানি, আর বাড়িত যাইবার কুনু বায়দি সুযোগ নাই। ইয়া আল্লাহ, পথ সথ কিচ্ছু নাই, পুরা পানিত বুড়াইল। আপনে আরো আগে যাউক্কা, লুকমানে কুন দে, ও চাচিটা তো। ও ভাই না, ও ভাই দেখো। ইয়া মালিক, লুকমান দেও গো। কত কষ্টত আছইন মানুষ। ও লোক, ও লোক। জিও, জিও, ওটার লাগি আমরা নাও লইয়া আইয়ার আপনার উঠানো। ও নকুয়া। তিন পরিবার নি? দেও, তিনটা দেও। ও তিনজনে বাড়ি, ইয়া আল্লাহ, ইতার তো অবস্থা নাই ঘরর, দেখো কুয়া। ওই। না, ও দিলাও, তানুটা দিলাও, আমরা বারোই যাবো। চলো। ও, তিনটা অই গেছে। চলো কুয়া মাঝি ভাই। ও চাচা ইনো এক ডুঙ্গা দেখো চাচারে। চলো। ওইটা আমরা, ইয়া আল্লাহ। চাইও, আইও। কয় ঘর তুমি তাইন? দুই ঘর, অনো দুই ডুঙ্গা দেও লুকমান। দেও, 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 দুইওটা দেও। চলো। জি অয়, জি অয়। ও, অনো এক ডুঙ্গা দেও চাচারে। চলো, ছাড়ো। অই গেছে। আল্লাহ, ইতার মানষে বউত কষ্ট কররা, লুকমান দেও। আর ও বাজুর ঘরো চলো। ওগু দিয়া। ও ভাই, আইতরা নি? ফতর উপরে নি না কিতা? ফতো নি? ও ফতো গলা পানি নি? ইয়া আল্লাহ। দেখরায় নি অবস্থা মানষর। ফতর উপরে কতখান পানি দেখউক্কা। ও তুই ওটা কোয়া? ও বউটো আমরা দিলাইয়ার। গুয়াশপুরর স্কুল দেখরা নি? ও স্কুল কতখান পানির মুরো, আপনাইন্তে দেখউক্কা। আর ও রান্দার ঘর। আপনে বউক্কা, বউক্কা, বউক্কা। ও নামে নামে কারবার শেষ। সরকারি না, বাবা। বুঝছো নি? ইটা মানষে পয়সা দিছলা, ওটা তো দিতে, বুঝছো নি? ওটা সরকারি না রে বা। ইতাত কিন্তু ডর করে, গাছর ভিতরে সাপও থাকতা পারইন। ই ফ্যামিলিত মানে তারার বাবা নাই, মা আছইন, একদম মানে প্রাপ্য জেনুইন ফ্যামিলি। ভাইয়াইন্তে খুব সুন্দর ইয়া জিনিস দিছইন, জাগায় জাগায় যারা অসহায় মানুষরে খুব সুন্দর লাগছে দিতে, ভালা লাগছে। খুব অসহায় মানুষ হিসাবে জাগায় জাগায় পৌঁছছে, জিনিসটা খুব ভালা লাগছে আমার। রহমান তান তানরে ই চ্যানেলর প্রতি আমার তরফ থাকি তান তানরে ধন্যবাদ দিয়া। আমরারে বউত সহযোগিতা করছইন তাইন, পুরা এলাকাত যেন যেন মানে নিত্য প্রয়োজনীয় যারা লাগে, এরা বাড়িয়ে বাড়িয়ে নিয়া আমরারে পৌঁছাইয়া দিছইন। তো পুরা গাঁও ইনশাল্লাহ আমরা যারা যারা দেওয়া লাগে দিলাইছি। আর কিছু সামান রইয়া গেছে, আমরা ওখানো আরো কিছু সামান রইছে, ওগুন মিলাইয়া আমরা অন্য আরেক গাঁওত এখন যাইমু। তাইন লামি যিবা ওখানো বর্তমানে। তো দোয়া করবা আমরার লাগি ইনশাল্লাহ। তো ভিউয়ার্স, আমরা তালতলার থাকি এখন আইছি বর্তমানে বগির কলাত। তো ই সাইড পুরা ফ্লাড এফেক্টেড, কিন্তু এখানো যাওয়া যার না, অতার লাগি আমরা মানষরে ডাকাইয়া আনিলিছি ওখানো একটা শুকনা জাগাত। তো এনতানরে আমরা ডিস্ট্রিবিউট করমু বর্তমানে। আর আপনারা যারা টেকা দিয়া আমরারে সহযোগিতা করতরা, অসংখ্য ধন্যবাদ আপনাইন্তরে, কারণ আপনাইন্তে দেখতরা, আমরা সব মুহূর্ত ভিডিও করিয়া আপনাইন্তর সামনে তুলিয়া ধরিয়ার, অতার লাগি তুলিয়া ধরিয়ার যে আপনাইন্তে দেখতা, বুঝছইন না নি? মানে বহুত কষ্ট করতরা মানষে। আর বর্তমানে এখানো আছইন আমরার পুরা টিম, আপনারা আমরার লগে দোয়া করবা। আর তান তানরেও আমরা কই আপনাইন্তর লগে দোয়া করতা, আপনাইন্তে জানতেন আমরারে টেকা দিয়া সহযোগিতা করতরা। ইনশাআল্লাহ ভবিষ্যতে আপনাইন্তে আমরারে আরও এরকম ডাক দিলে যাতে আমরা আপনাইন্তরে পাইতাম। আর এখন আমরা তান তান ডিস্ট্রিবিউট করমু। আজকে আমরা সকালে বার অইছি, প্রায় 8টার সময় বার অইছি। বার অই আমরা গেলাম তালতলা। এক এক ঘরো দেখছি তুমার কোমর উনা জল। আমরা নিজে নৌকা দি নিয়া ইটা জিনিস দিয়া আইছি। আর এখন আমরা আইছি তে বগির খোলা। আমরা গত দিনেও দিছি, দিয়া দেখছি ইনো কিছু মানুষ আরো বুড়াই লইছইন, মালে ফুইছিল না। আজকেও মাল লইয়া অখন আইছি। আর আপনারা দোয়া করবা আমরার লাগি। আচ্ছা, এখন নাম কিতা? আমার নাম কিতা? আমার নাম কিতা? বানু দাস। ও আমরার এক দাদা, তাইনও খুব ক্ষতিগ্রস্ত, তার নাম অইলো বানু দাস। আমরা মাল বাটতার সময় কুনু উচিত করিয়ার না, যারে পাই তারে দিয়া যায়, বিপদে সবরে দিয়া আমরা। আমার নাম কিতা? অধীর দাস।